มีแต่ของแซ่บๆ พี่น้อง มื้อนี้เบิ่งเนี่ย สิตำแซ่บๆ พี่น้อง ตำเผ็ดๆ เบิ่งเนี่ย กุ้งตัวใหญ่ๆ สดๆ เลย แล้วก็มีปลาหมึกนำพี่น้อง หมึกกระดอง หมึกกระดอง มีทั้งหมึก มีทั้งกุ้ง แล้วก็มีทั้งตีนไก่พี่น้อง เฮาสิมาลวก สิลวกครึ่งหนึ่ง ตำดิบครึ่งหนึ่งพี่น้อง มาพี่น้องจ้า กำลังลงมือลวกจ้า อย่าสุกหลาย เอาพอประมาณ พอดีนุ่มนิ่มนุ่มนิ่มหั้นนะ บ่เอาแบบแข็งๆ บ่ บ่ อันนี้คือสิลวกครึ่งหนึ่ง แล้วก็ใส่ดิบครึ่งหนึ่ง จ้า เด้อพี่น้อง สวัสดี สบายดีเด้อพี่น้อง สวัสดีนะคะ มากินตำนำกันเด้อ ตำอีกแล้วจ้าทุกคน เห็นหน้ากัน พ้อหน้ากันแล้วก็คือมีแต่ตำกับตำ บ่ได้ทันได้กินข้าวเช้า อุ่นเช้า พากันขึ้นไป ขึ้นไปปากซองพี่น้อง โอ้ ไปหาฮ้าน ผัดว่าฮ้านเขาก็บ่เปิด เบิดทั้งสองฮ้าน ก็เลยได้งูกลับลงมาซื้อ มาเฮ็ดกินอยู่เฮือนพี่น้อง เออ นี่พี่น้องจ๋า เราก็ได้หมึกสาย วันนี้กินอาหารแพงแน่น้อยหนึ่งนะจ๊ะทุกคน หมึกสายกิโลละ 500 โอ้โห แพงไว้หน่อย แพงดีหรอ เฮ้ย แต่เก่าเรามีแต่ 320 ตอนนั้นเขาถามอยู่ได้ ที่เรามาขายในตลาดนี่ก็สามปลายได้ หมอ อ่ะ ไปซื้ออยู่บ้าน 500 แพง 500 เนาะพี่น้องเอ้ย เอาต้องเอาออกบ่ตา ตาเอาออกจ้า เอาออกนะคะ ตามันอะ กินแล้วมันจะหนึบหนับนะ ไม่เอานะคะ เออ พี่น้องจะพักชมโฆษณาสักเล็กน้อย จะไปจิ้มตาซะก่อนพี่น้องเอ้ย เฮาก็มานอกน้ำเย็นจังซี่พี่น้องจ้า นี่คือปลาหมึกของเรานะคะทุกคนนะ จุดๆ นี้ก็คือนะคะ นี่คือ 500 บาทเนาะ 500 บาทแค่นี้นะจ๊ะทุกคน เห็น ฮะ เห็นอยู่ เห็นอะไร เห็นเมื่อกี้นี่นะ อะไร แวบๆ เมื่อกี้นี่นะ นะจ๊ะ ตอนนี้ก็ลวก ได้กุ้งกับหมึกจ้ะพี่น้อง ส่วนตีนเขาก็ สิต้มไว้ ต้มไว้ โอ้โห ได้เฮ้ย เฮ็ดได้เฮ้ย เดี๋ยวตัดเล็บอีกก่อนพี่น้อง อีกบาดหนึ่งจ้ะ เป็นขั้นตอน เป็นขั้นตอนไปก็แล้วกันพี่น้องเอ้ย มาจ้ะพี่น้อง อันนี้ก็คือหมึกของเรานะคะทุกคนนะ จุดๆ นี้ก็คือว่า ถ้าบ่มีสปอน ถ้าบ่มีสปอนก็บ่ได้กินพี่น้อง โอ้ย มันสถานการณ์รำ บ่ได้กินเลย เออ พี่น้องนี่ เงินเดือนได้ 2-3 พัน บ่แม่น ก็ต้องบอกว่าเงินเดือนหลักร้อยมันบ่ได้กินได เออ เออ ฮะ ประมาณเล็กน้อย ยัง อาจจะตำ เอาตีนไว้ให้เขาตำ ก็แบ่งไว้ให้น้อยนึง เออ ขอบคุณผู้ใหญ่ใจดีที่ที จ้า เลี้ยง เจ้าเก่าเจ้าเดิมพี่น้องจ้า เออ ลีโอเหมือนเดิมนะคะทุกคน เนาะ คนละยำ คนละยำ แม่ เพิ่มเติมคือพริกเยอะมาก แล้วบ่ว่าสิใส่เบิ่นหันละเฮ้ย บ่เด้อ อย่าเผ็ดละเด้อ มันสองอย่างเด้ แม่สองอย่าง พริก หมากพริก อะไรเฮ้ย พอเนาะ เออ เป็นอะไรกัน ลูกตัวจะค้น เท่าสามนั่นแล้ว สามตัว ที่มาหาว่าโตเด้อ อ้าว สามตัว แม่มันก็สองขาอยู่ คันแม่สี่ขาก็จะว่าโตเด้อ แม่กับลูกก็สามตัว ตัวนึงละโผล่มัน เออ เอาแต่พี่ให้แม่ แต่พี่คืออะไร จองไง จองน่ะ บ่เด้อ จะบ่ได้มีลูกมี เออ จะมีแต่ลูก จะบ่ได้มีผัว ผัวก็เลือก เฮ้ย บ่อยู่เลยอย่าเคี่ยวนะ เอา ตำพามันซะน้ำเฮ้ย อย่าซ้ำ อย่าซ้ำ ตำนะ เป็นมืออ่อน สิเอารถใดได้มื้อนี้ มื้อนี้สิเอารถใดดี เอารถดั้งเดิมนะจ๊ะ อ่ะ พี่น้องจ้ากำลังตำจ้า เสียวตาอยู่ ถ้ากูส้มร้ายอะลี หลายเจือกเผือกอยู่บ่เฮ้ย กูซื้อก็อายอยากได้ เธอไม่รู้หรอกนะว่าเธอเป็นคนดังอ่ะ เออ โหย แค่ปากซองกันนี้ได้เฮ้ย แค่ปาก ซองก็ฮู้จักเบิด เออ แถวปากซองเขาก็ฮู้จัก เจ้าบ่าวเจ้าสาวป้ายแดงขึ้น ไป ไปบางทีนี่เขาก็ทักกันแซวๆ อยู่ได้เลย ความรู้สึกเธอเป็นไง เป็นคน ความรู้สึกบ่ เขินๆ บ่เฮ้ย ไหม เกิดคนดังมีคนทักก็เขิน แต่ว่าเฮ้ย ได้พี่น้องเอ้ย ไปปากซองนี่ก็เขาเจ้าก็ทัก เขาเจ้าก็ว่า โอ้ย เจ้าสาวเจ้าบ่าวป้ายแดง เขาก็ว่า จากกุ้งของเรานะคะ เบิ่งหมากพริกซะก่อนพี่น้องเอ้ย จำจ่อให้ในบาทหนึ่ง จำจ่อให้ในบาทหนึ่ง จำจ่อบ่ เห็นอยู่ เห็น ก็อยากจีปืดๆ เด้อพี่น้องเอ้ย หายผัดหายผู้สั้นมาจับเถอะเนาะ ใช่ มันโฟกัสได้อยู่เนาะ โฟกัสต่ำเลย โฟกัส โฟกัสอยู่ สร้างเป็นวัดนี่ดิ อันแรกน่ะเขาบอกเลย เอา ซื้อวัด ซื้อวัด ตั้งแต่มากินไอติมมื้อนั้นสองสามแท่ง สองสามอันที่โลกมานะ เป็นมาเลย จะพูดเลย บ่ได้เศร้า สุขภาพบ่ห่างกายอีกแล้ว หัวลมหัวหนาวให้เขาออกสวน ลมหนาวเดือน 4 บ่เฮ้ย ลมซา ลมซา ซาโพ ลมซากระเทยกำลังสิตอมใจ เจ้านั่นฮักโอ ช่วงนี้รู้สึกมีแคปซุ่งแคปซัน เนาะ เอาแคปชั่นเพิ่นน่ะ มีซุมื้ออันแคปชั่นเพิ่นน่ะ ช่วงนี้มันอยากอกหัก เพราะว่าผัวไม่ซ้ำเซา บ่แม่น มันบ่มีคือหมู่ เดี๋ยวว่าบ่มี เธอบ่อยากได้ก็สิเว้าโลด อีหลีจ้ะ ฉันบ่ได้อยากได้ อยากมีแค่คนคุย จ้ะ คนเข้าใจ เจ้าหันหน้าน้ำ อาติ ก็สิเอาเพศหยังข่อยนะ ผ้าเหลืองบ่ ใช่แล้วกระปุ่นนั่งซื้อมา อยู่นำลาว ปุ่นนั่งซื้อมา แล้วคือว่าเราหิวมาเลยบ่แม่น เนี่ย ก็เด้อ เปิดแป๊บ แม่เธอไม่เปิดแป๊บอะ อ้าว มันบอกข่อยเป็นนาเองไง เอามา จ้า เอา ฉันไปกดจนนะ เธอไปกดตอนใดน้ำ ฉันสิได้ตัดอีเดียวหนึ่ง ฉันเบิ่งคัก มือข่อยลากไปเด้อ ซบ ลงไป นี่คือตำปลาหมึก ปลาเต็มโคก สารข้าวสวย อีสานข้าวสวยเลย นี่กินโอพากิน โอ๊ย เก็บเอาไปล้าง เอาข้าวปุ้นนะเสื้อตัวนี้เบอร์เลยติ อันนี้ยัง กุ้งสด กุ้งสดกับกุ้งสดผสมผสาน หยวกหยวกหยวก เบิ่งกันเด้อพี่น้อง เบิ่งใกล้ๆ เด้อ ไปใส่แฟลชนะ ซุมบ่มีแฟลชเป็นไงนะ แบตมันสิเบิด มันสิเบิด เปิดบ่ได้หรอก เอาสักสิ ลงเลย ลง โอ้ เป็นน้ำเนาะ สร้างมันแซ่บแล้วมันพอ ซิมบัดนี้ ในกว่าฉันเปิด ซิม คลิป เฮ้ย ซิม ว่านะปุ๊บปุ๊บ ฉันสิมาตัดอีกกระโบแห้ง เป็นตั้งสาม ซิมน้ำ 13 แซ่บแล้ว แซ่บแล้ว 3-4 นาที พอแล้ว ซิมดู ซิมซอยกัน เออ แซ่บแล้วก็แม่นพอ เทเลย อ่ะ มาจ้า ถอกลงไปจ้า โอ้โอ้ย จะมันเป็นตาแซ่บ มีแต่ซุมมีกล้อง เอากวาด เอากวาดให้มาแล้ว กวาดให้มาแล้ว อุ้ย มันหล่นเธอ มันหล่น ยังอีกตำหนึ่ง ยังตำหนึ่ง อันนี้คือตำปลาหมึก ตำปลาหมึกยั่วๆ จ้า จนหล่นขาด ตำกุ้ง มีดตำน้อยเธอ มีด มีดอยู่พุ้นบ่แม่นบ่ เออ น้ำในก้นกระซ้ำนะ เฮ้ย ในกระซ้ำนั้น น้อยนะ ให้เพิ่นไปเอาผักพี่น้องจ้า สวัสดีจ้า จวนตำตีนถ่าเด็กมาอีกก่อนพี่น้องจ้า เพราะว่าเด็กๆกำลังเดินทางมา ทางนี้สิกินก่อน เด็ก ตกลงไอ้แขกบ่มาบ่นี่ จักบ่ นั่ง ส่ง ตื่นถามอยู่เด้ บ่ส่งจ้ะ เอาเด็กๆมาหาหมูซอยพี่น้องเอ้ย เบอร์นี่คัสสิมาเอาหมูอีกแล้วพี่น้อง เบอร์นี่คัสสิมาเอาหมูอีกแล้วว่าซั่นนะคะ รอ 3 มื้อจ้า ก็ยังบ่ได้เบิด เอาไปแปดโตจ้า พวกนั้นก็ จักโคกสิแม่ เธอชอบตำอะไร เรียกตำสามโคกถูกไหม เราจะกินตำอะไรผล มันมีตำหมึกกับตำกุ้ง เอาเบอร์สอง รวมกัน อันนี้ตำหมึก บ่ บ่รวมจ้ะ ตอนนี้กำลังจะทำตำกุ้งจ้า ส่วนตับตีนถ่ากินกับเล็กน้อยแบบนึง ตักเอาเลยผล ตักเอาเลย เจ้ามานั่งกินกับเล็กน้อยบอก โอ๊ย เอาลาบปลาเฮา ถ่ากินกับลูกกับเต้า นั่งกินรอบนี้นะ นั่งที่ถ่ากินกับลูกกับเต้าคือ แม่นบ่ เออ เพิ่นว่าใส่หลายไปสีแล้วเด้อสู ซื้อมา เอาว่าซาถ่ากินกับลูกกับเต้าว่าซา อีกบาทหนึ่ง ก็ว่าบ่ทันได้สูตร ตักเอาเลยเด้อ พล ตักเอาเลยเด้อ ทีนี้สิกินน้ำจะบอก กินแต่ว่า เผ็ดอยู่ เผ็ดอยู่โอ้ คัน เผ็ดบ่เผ็ดแล้วเรามากินมันบ่เผ็ด กะโลด ส่วนโลด ส่วนโลด ลีโอกำลังจะตำกุ้งจ้ะ เมนูต่อไปนะฮะ ตำหมึกแล้วแหละ ตำกุ้งต่อจ้า ตำกุ้งต่อก็กิน เมื่อกี้ว่าสิเอาคางหมึกอันนั้นแหละ โอ๊ย ว่ามีหมึกทรายมาแต่บ่เฮาบ่ได้กินแต่เฮิงแล้วก็เลยเอาหมึกทราย โอเคเลยถ้าเป็นตำนะ แต่ว่าเนาะ ว่าราคา ว่าเรื่องราคาเฮ้ย ราคา โอ้โห แพงสุด ราคาแพง ถ้าแม่นว่าเอาอีน้ำมัน คางมันเท่าไหร่เธอ 150 ประมาณบ่ 120 ถ้าแม่นคางมันน่ะมันสิได้ ถ้าถามชาวบ้านซื้อมามันนั้น 150 120 เออ นอนหนวดมัน คือบ่พากันเอาคาง หนวดมัน บ่ แต่กี้ว่าสิเอาคางเลย เอาหมึกอันนี้ซะ ว่าบ่ได้กินแต่เฮิง แล้วก็เอาตัวนี้ ตำตีนเนี่ย มันจะได้แหนแน่ มันจะได้เฮิง อันนั้นก็ได้ อาศัยว่าเฮิงเด้อเฮ้ย บ่ได้ใส่ อาศัยว่าแซ่บ อาศัยว่าตากินเฮิง ตำจนแล้วลืมคิดได้ว่าลืมแสนหนึ่ง กระเทียม จะ บ่ เอออะ ไปเอาไม้ในกระตาน่ะมาเกลือเกลือเนี่ย จ้า พี่น้องเอ้ย ตำแล้วเพราะว่าลืมใส่มะเขือเล่นพี่น้อง มะเขือเล่น มะเขือเล่นบ่ได้ใส่พี่น้องเอ้ย เซฟเพิ่นก็ได้ เซฟก็ลืมจ้า คือโฆษณาขี้แขวหลาย มาจ้าพี่น้องจ้า เมนูที่สองจ้า ตำกุ้งจ้า ทั้งสุกทั้งดิบพี่น้องเอ้ย ปนกันไปเด้อพี่น้อง ค่อยตำแซ่บบ่ แซ่บจ้า หัวตัวนั้นจงไว้ยังเฮ้ย มันมีแต่อินามัน เอามาโลด มันจังนัว มันจังป่นกัน มันจังแซ่บ ยวก พี่น้องยวก เอามาเทใส่กระโตกเนาะ คนละขางเอาเนาะ แล้วแต่จ้า แล้วแต่เสียนะครับ มาเด้อพี่น้องเด้อ มาเด้อ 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 จักโมงจักยามเนาะ ขณะนี้เวลาอยู่ที่ 12 นาฬิกา 11 นาที ชิมซอยกันดู ยังบ่ทันพากันกินข้าวเช้า เอาก็พากันขึ้นปากซอง พากันขึ้นปากซอง มาจ้า ถอกลงไปเลยค่ะ สรุปคือสิใส่กระโตก พี่น้อง มันจะบ่ได้ยากหลายอันหลายแนวจ้า ถอกใส่กระโตกเฮ็ดซองข้างเอา บ้านเมืองสึงเนาะ ใส่มะเขือใหม่ จ้า ให้เพิ่นหยวกอีกก่อนพี่น้องบาทหนึ่งนะคะ ตัวนี้นะเป็นอันเสร็จสิ้นจ้า มาเด้อพี่น้อง มาเด้อ ผู้ใดอยากนำมา มาอยู่อะค่ะ อุ้ย ฉันไปกดเอาเธอหนึ่งแหละ มันตักใหม่เลย เธอได้ตัดแล้วเด้อโอ้ ตัด ตัดแล้ว แล้วนี่นะ กดซุ่มต่ำเนาะ พี่น้องป้องปาย น่ากินบ่พี่น้องป้องปาย เบิ่งแหน่ ตัวนี้นะ ตอนน้ำก่อน เดี๋ยวน้ำก่อน เอามันก็เรียกคิวเหรอปะน้ ำ ตัวนี้น้ำ เพราะว่าค่อยตัดออก แซ่บๆ นำกันพี่น้อง แล้วก็โห้ย เม็ดกระถินลงไป คนที่ไปตัดผักมาแล้ว มันได้เปลี่ยนไง ขายมันมาเปลี่ยนขนาด พี่น้อง เปลี่ยนขนาด เออ มันเปลี่ยนขนาด แซ่บหลายหลายพี่น้อง แซ่บแฮงอะไรอีก ถ้าติดตุยว่าบ่พอปลาแดกก็ให้นางไปเพิ่มเอาพี่น้อง สำหรับเฮา สำหรับเฮาพอแล้ว ไปกินนำกัน เป็นตีนไก่พี่น้อง อันนี้คือเฮาสิกินนำหลัง ส่วนตีนไก่เฮาสิกินนำหลังพี่น้อง ต้มไว้ก่อน มันบ่ทันแล้ว สองตำพี่น้องปะทะกัน กะส่ำครกเดียวนั่นแหละ ส่ำครกเดียวนั่นแหละ เพราะว่าเทใส่หม่องเดียว ไป แบ่งให้ซุมเพิ่นพี่น้อง โอ้ย เส้น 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 ไป เอามา เอามา ผักนั่น เอามาไว้ เอาหนวดมาแล้ว ยังมีหนวดอยู่น้ำตุ๋ยนะ ยังตำบ่ได้เบิดเด้อพี่น้อง แบ่งไว้ให้เด็กๆอยู่ เด็กๆมาก็สิตำต่อ ตำใส่กับตีนพี่น้อง กินรอบสองเนาะพี่น้องเนาะ กินตำรอบสอง โต๊ะกันเด้อ สวัสดีจ้าพี่น้องมาเด้อ กินแล้วนะจ้า แล้วก็ขอบคุณเด้อพี่ๆเด้อ ขอบคุณหลายๆเด้อพี่ๆเด้อ วันนี้ แต่ว่าบ่พร้อม บ่าวแขกกับว่าบ่ได้มา คนมาม่วนครอบเขามา แต่ซุมเด็กๆสิมาอยู่บ่าวเอื้อมา ส่วนสามีเพิ่นผู้นั้นน่ะก็คือไปจัดฟงจัดฟันเนาะ ไปกับไปเหมาะอีหลี เหมาะเจาะอีหลี วันที่แล้ว ชวนทุกคนเด้อ ชวนทุกคน บางคนก็บ่ว่างมาจากพี่น้อง ชวนเด็กๆก็ชวนเด้อ ชวนมาทุกคน แต่ว่ายังบ่ทันละมา มาทีหลัง แต่ว่าเฮาก็จ่งไว้ให้อยู่พี่น้อง จ่งไว้ให้ เฮาสิตำเนาะพี่น้องเนาะ ไปพี่น้อง อำลาพาจากแล้วพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ ขอบคุณ ขอบคุณเด้อ ที่เข้ามารับชม ขอบคุณทุกกำลังใจเนาะพี่น้องเนาะ ทุกคอมเมนต์เนาะพี่น้องเนาะ อ่านทุกคอมเมนต์ ฝากดูโฆษณาแหน่เด้อ ไปละพี่น้อง สวัสดีครับผม เอามาตัดสาม